1층 주택 또는 1층 세대에서 꼭 고려해야 할 보안, 습기, 소음 대책에 대해 이야기해볼게요. 1층은 접근성과 개방감은 좋지만 외부 침입, 습기, 윗집 소음 등 특유의 문제를 미리 대비하지 않으면 후회하기 쉽습니다. 1층이 좋아 보여도 이건 꼭 알고 계셔야 해요. 엘리베이터 없어도 편하고 마당도 바로 나갈 수 있어서 1층이 딱이죠. 맞습니다. 하지만 1층은 좋은 만큼 리스크도 많은 자리입니다. 그래서 꼭 고려해야 할 3가지 핵심 포인트 지금 알려드릴게요. 첫째, 보안. 시선 차단보다 침입 지연이 우선입니다. 커튼, 블라인드는 보안이 아니라 사생활 보호일 뿐입니다. 진짜 중요한 건 침입자가 진입하기 어려운 구조입니다. 이중 잠금 장치, 외부 조도 센서 조명, 방범창 또는 방범 필름은 필수입니다. 둘째, 습기. 지면과 닿는 구조에서 가장 먼저 생깁니다. 특히 장마철, 겨울철에는 바닥 곰팡이, 벽지 들뜸, 결로가 자주 생깁니다. 시공 단계에서 단열, 방수층, 통기층을 확보해야 하고 입주 후엔 제습기와 환기 루틴이 꼭 필요합니다. 셋째, 소음. 위층 발소리만 막아도 스트레스가 절반으로 줄어듭니다. 1층은 조용할 것 같지만 위층 소리, 도로변 진동, 출입구 개폐음이 복합적으로 들어옵니다. 천장에 흡음재 시공, 외부 벽에는 방음창을 고려하고 출입구 쪽엔 자동문보다 댐핑 도어를 추천드립니다. 1층은 가능성이 많은 공간이지만 제대로 대비해야 편한 공간이 됩니다. 1층 살고 싶다면 디테일이 답입니다. 한돌 건축사사무소 최인영 건축사입니다.